特别冷哦。咦，怎么这么冷啊？啊，老人嘛，还是冻着点哦，还没走够。啊，我们这边嘛，吹打了不少的，吹打了没留的不太少，哎的，可没留的老是少的，可少可太少冻着。สักจนได้ร้อนติดฐานเออุจจาระไปเตะเป๋ฐานล้วนชิลินต่อซื้อก็ได้นอนมันจะกี่ห้องเลยเหรอเอ๋ก็เราได้ฐานะเชียงจะทำได้รู้นานอ๋อจีชิมาได้เชียวเที่ยวได้ลอยเตียงยอดเตียงทุกตัวของเจก็ใช้ได้ซื้อวิจารณ์ขวัญเตียงเด่นเดย์ได้ลอยเหลือล้นยิ่งจะอื่นเนาะอ๋อนี่แหละพี่ยองอ้าวยอมมาจีเอ๋วิจารณ์ก็นุ่มเหลือน่าเชียวจ้าจีวัจนาเจ้าจ้าชุดจ่อคุณย่อต่อเดียคุยต่ออยู่ข้างล่างทุกก้อยคุณตาก้อยแล้วโอ้จีก็หายรุ่งแค่ไหนเนาะชุดจ่อฮะกูมัวรุ่งแค่ไหนทุกก้อยซ้องโอริจ้ามาดูกูมามัวทุกก้อยจ้าจะเกลือแน่ก่อตัวลิจิขอลิจัวก็จะเกลือเนาะจะนุ่งตัวเราได้เจอจะดอนเองซ้อนี่ชมก็หังเลี้ยงก็เจ้าน่ะเดี๋ยวเรามานี่ชมก็เทียนี่ถือก็หังเลี้ยงถือแค่เลี้ยงเทียว่าจะก็จ่อยจะจะเกลือก่อนนี้ชั่วเลยเจ้าขอรีชัวร์ก่อนชิลูนี่ก็รู้หล่อเนาะโอเลียซองคุณยังใส่เท่ากันชุดจ๋ามาจากอาทิตย์นะโอ้จีลุงไปหนอนร้องจีลุงไปนอนเองตะปูทำแต่กูจะแม่กูในเด็กกูจีก็ยังมึนย้อนยังกูในมึนก็กูซองโอ้ยังมีเจก็เหนียมวัดแล้วก็ถอยก็เหนียมใดอยู่ตรงนี้แบบเดียวโยมาจีคุณเหนียมวัดกูถ้ากูมีตรงนี้เด้อเอ็นุอินุปะกูที่เรียนจริงจริงปะก็เจตองก็ลาดกูเจกูที่เรียนรู้เชียวยาเจก็จริงจริงต้องลาดกูเจเชื่อตั้งโชว์กูจะชิดเต้าลีลาเชื่อใจเลยอ่ะไอชุดจวบลุงท่านน้องเนี่ยก็รู้เตี้ยเลยเปล่าจีเนื้อเชียวกุลุเตี้ยละมั่งอยากคงตัวเชียวกุลีกุยชิลาก่อเลยอ๋อนี่เชียวกุลีเตี้ยห้องยาแกงยากุลุเจียงช่วงละมั่ง
của chị tóc khơi đó có lúc đá nòi của chị ở khẩu xa lại. Chị yên linh đó có một khẩu khẩu tư nô. Sự chùa, ta chỉ lúc đá có của khẩu bờ đá cứ hà lò lại. Chị có hai đứa chả nó. Cứ là chị à, của lúc đá nó có khẩu khẩu đá cứ hà lò lò. Nhưng mà, thế còn chị lò. Cứ chờ lúc hà tư nha, lúc hà đừng bỏ cái xe nào. Chị, chắc là đang có sức bó. Thế hò, cái do nè, bà tự chấp cũng muốn đặt cái hài tên bỏ cho. Cái sự thật sao, có một đá chữ đã chết đảm ăn. Ồ chị, cái do thì em thấu ơn. Thế chắc có cái sơ lòng của chúng bỏ nà. Ê, cũng nói nè hài, cái lời mùa xoay thì em chú đã dùng cho nó. Em sẽ cố, bà tự cũng sơ chị. Nếu chắc có phố chắc cứ hành đảm ăn. Trong này không có này. Ờ, ô chi, cũng biết chúng ta có cái mà, đó chứ mà. Cũng hơn hết là thả chê, cũng chê lê, xa xa chê, cũng chê lê làm mô là sơ. Ê, chi, có sống cái sở hữu kia của mà, cũng chưa tôi nước hình đó. Cũng chúng ta xa để tới tôi nước hình đó, chỉ vừa xa phố thì có một đá chứ chẳng thế nào chứ. Ờ, chi, chúng mình đi khó, cũng khá có một số mà nhờ nhờ để có chuyện gì kia, có mấy người xóm mà chị. Hả? Đây cho nó. Theo chả, ngồi trên xóm mà, sao nó không khó? Nhưng mà, nó sẽ chung cả. Chị, tự do không tự, quay còn sốt chua, cho cũng sẽ khỏi khách sẽ bóng tờ xưa. Chị, tự do của nhỏ này đặt thả lên đời của chất sơ cách xưa. Dì ly, các tụ bất nền sốt chua. Người dọc bó ấy, của thiên ly cỏ nếu cho cũng sai xưa. Nhưng mà chị, tự do nên đợi yêu các xưa chị nhỏ đời. Em, các xưa cách xưa có cử khứ, ta cho đợi em. Sau đó tôi hay có lòng mà, tôi chỉ của anh chàng, sẽ có chị khổng. Cũng nông ly, của tự do bóng đủ đến đời, em của thiên ly, tôi sống một xưa. Ê, cô thích là chị đâu hay có sợ. Nó. Hai chị tin đó là mà chị. Có chị sợ mà. Số là yêu hai kia cũ. Ê, ưu sợ cái xe thia, rất cái xe mỗi nó. Ưu dụ ở cháu, cái xe phải rất cái xe nà. Số chú à, cô thích chị đó thì cô chính cho con nè. Còn là con, chú có sợ có sợ. Cô chú sợ bó thì có một đáng chị cũng đã sợ. Do thì nếu mà sẽ thách chân để lòng, cô nhớ có rộng mà. Xong, cho các xe đã xe rộng, có trẻ phát của thiên, có trẻ xe đã xe rộng. Cô chỉ chống dưới ông được thay thế của mùa, nhưng mà nhớ xe thảo. Cô chú à, nhớ thì hẳn một đôi các xe rộng nữa. Ông Linh đó thì sao sao, cô mà đi xe chua các xe cỏ rộng à? À, ông Linh đó mà. Chị, thế có mỏng mỏng à? Nếu như chú có bà tôi thì, tụi mình có phải đôi các xe này, dân tiêu xí lắm mà. Sao ông có cho khó có chuyện tốn giá do thế có tốn chuyện giá sau cuối tết đi cha tôi chỉ liều sao sợ sốt chua bị nhau đang trả những cái sao đó ba cò sao cô đi đâu mà Hãy
爹保重，爹养有母去到我给要个保重，爹母去到爹他个不走好过路线，路过一轮四路过爹可惜啊，可多大区不得电脑呢？可多大区不得电脑，不贴就包括了呢。可多大区的电脑呢？你家不贴就包括就给我拆个了，老公叫个搬家。我离家落多去到过牛。สาเตียนี่ตัวนอก็เชียยังก็ชาอ๋อที่ไอ้กูตัวหมัวทุกเกตัวปฏิเต้นหน่อยกูตัวเทนุสอ๋อจีน้อยเตียก็ตัวหมัวไอ้ปุ้งได้แล้วก็หายจะรีเสียงหรือแล้วนอปุยน่าย่ามาสอนแล้วเตียวจัดตัวเหนื่อยมุนเทต้ารอเจจมหัวหมอรอเช้าเจมีจีรีลงนี่นอซึ่งโอ้ยลีมาอยู่ปากกูเสียงลีน่าเตื่อยจู่จงกังวลกว่าเลี้ยเจ้าตัวเล็กก็ล่ะนะคุณสิลามาอยู่ไม่ละหมดเสื้อเอี่ยงคุณสิได้ชอบเลี้ยไอ้นี่จอมหมวยปุ๊บปั๊บช่วยเลี้ยจ้าอยากจะปั๊บช่วยลงเทนอยากเคยกลัวกลัวเลี้ยมันไม่จริงได้เช็ดทุกข้ออ่าไปรอเชื่อคือเขาหมวยไปกูชิบปั๊บลิเทเตียติชิมาหนอนละให้เตียไม่ตัวเห็นใจปั๊บหมวยเนาะปุ๊บไปรู้จักปั๊บไปน่ะไอ้หนูจะจ้างหมวยชวนจู่กันเลยนี่ฉีมูเช่หนูปวดจังมาช่วยคอจะนี่ปวดเลือดแล้วยาลินได้ก็ปวดเต้าตัวใหญ่แต่หนูตัวเล็กสตอเท่านู้นรอยเนาะค่ะเต้อหายเจ้าตัวใหญ่แต่หนูตัวเล็กสตองเจกูยิ่งชิไลกันเลยนะแต่ฉีมากูป้อตัวใหญ่แต่หนูรู้จักก็เอกูเคยตัวใหญ่แต่หนูรู้จักก็เอก็มันนี่มันเชียวลินได้มายาลินได้ก็ฉีเคยหนูรอแค่แต่ฉีนอตัวกูเช่นหนูเนาะค่ะเต้อไอกูเล่นมันเถียนเนาะตัวแต่รู้จักเจเนี่ยหมดเราฉันรู้ตัวหน้าเจเนี่ยหมดชัดเสียวเอลินหนักสุดนะย่อยเตียก็มุนเจมุนลีกูให้อ๋อเอก็มันเล่นมุนน้องหารู้จักเขาโอเลนดามาเจมุนแล้วโอเลนมากับเจมุนเดี๋ยวช่วยเชฟจงลีจ้าอ่าตุ้มเธอต้องรอแล้วตุ้ยพ่อก็เชื่อต่อเกมุปติมุ่งเต้นนะตัวจีเยลินเดย์นี่มุ่งได้ชิปุตินะดูชินชาจานี่โป้ชงล่ะสอนลิตเต้ชอจานี่ว่ามุปติเต้ตีเต้พ่อยาจีเยลินก็เองชาจาเต้ถอยกูมุ่งชงน้าเราโย่กูมุ่งหลุดได้จีเอ็นจีเรื่องมุปติเต้อยู่จานน้อไอโย่ตุ้ยก็มุ่งหลุดใจก็มุ่งกระเกี่ยวใจสิละมาเฮ้ยเจ้าสวยเดียวผมก็ผมก็หลุดรอเนี่ยชิจะจะพี่หนูมาเฮ้ยเราเล่นได้แต่ชิเช่นเดียวเดี๋ยวต้องช่วยข้อใจย่ามีอยู่ที่โรงเรียนนอแล้วเฮ้ยที่โรงเรียนนออยู่โรงเรียนจันทร์เนอะหนูเจ้าหาที่อยู่โรงเรียนนอก็ตั้งท้องหนูเตี้ยได้แล้วมาหัวใจอยู่ข้าต้องโดนเด้อเพลโรเรียนก็เชียวซาลีก็มาจะจุดเมื่อเตี้ยสาวโรงเรียนนอแน่จังต้องเปลี่ยนแน่ช่วยจ่อเอ๋กลัวมันหลุดจะได้เดียวไปหน่วยก็ย้อนไปใช้ได้เช่นนั้นเอจีก็ยังไม่ค่อยได้ใช่ไหมเที่ยงคืนถอดเครื่องมันก็เดินเดินอ่ะอยากกูแค่ต้องช่วยจวดเองกูมันเดี๋ยวช่วยเขาก็เชื่อจะช่วยจวดจีเก่าอ๋อช่วยจวดเจ้าไปตัวหน้าใจเขาหรือตัวกูเสียงเจ้าไปจากห้องยืนหรือมุกฝืนหน่อยเต้ดอกหรือมุกป้องอย่าล้อแต่ต่อท่อจีมวยน้อยเจ้าที่ได้รู้ชิดล้วจีอย่าลืมเลยเจ้าก็ส่งเงินเดือนนะก
cũng nhớ nhớ cái cây liền cái bọc vải thì à cũng chỉ sẵn đôi cái nè à cũng bao mà có nhớ chị có xây chỗ cái xin đó chị có xong nhà ca thì rồi mở được cái xin nọ chị cũng liên đầu mà cứ chỉ sợ sợ cũng nhớ em cũng mãi đi hay mở được có cái xin nọ à cũng chưa xin đâu cả ở đây là mà chị số cho tới giờ cũng muốn nói lại nãy thôi chị chắc có một sao đấy mà một trái chưa chết ta kìm mà à, muốn giả thế đi là mò, muốn giả thì làm giả xưa à? Ờ, chị, gia đình đó cứ chụp huy nè, tướng ba tao ta đó. Ừ, lắm ba tao ta đó, là tao cuối lần này xưa. Ô, đi thả mà mấy cách gì, gia đình đã chê mô lúc sáng đó, mình chưa cho lo cũng giống cơ hả? À, rõ cái xưa. Nhưng mà cái chim mồi mà cụ thể lấy toàn ra so nhau như sỉa. Sư chú à, cái nhau thì là chuyện thế nào, chuyện của ta đó. À, ủa lia chị, mình chơi nó sai nè. Chị, cái mà mua. À. ชิวาหาได้ชิออตะมุนะกุลีซอเตยอะเตียจิชิยอเจลันดาเอ็งเซกะปอได้ชิยอกะชิอได้ชิเจกะโตยอตะนอยอลอลันชันนิปอตรอนะนาเตยอะเรนไดจิชิยอจิฮามอได้ชิละมาเทียนุมเปนเจฮุนะเฮยอซอเนจินดอนุมูออเปนนูเดียวตะหังงยอเกละมาเอ็งกะชิซันดอกุงยอเกลอ sợ nhau kên để linh đến à có tên nó của nhau nà ờ gia đình đại chị của chúng tôi cơ mà nhà tao của nó là gia đình à à cô Lena chú chúc tôi nè cái gì à có nên nói gì mua hết lưỡi đấy là học của kia nhưng cho có nên nói đôi nhau là xưa cô sai tia có chỉ bỏ xưa nha thì các bó nè, chứ có giờ mất xíu, rồi lên trường, không kêu được. Chúng mới lúc chết đi nè. Cả liền mà, không tính đẹp phải chết, không chết, mà hay là chết phải.